แล้วก็วันจันทร์นี่ 2 ชั่วโมง วันก๋านนี่มี 1 ชั่วโมง ส่วนวันศุกร์กับวันเสาร์ เมื่อเจ๊านี่ก็จะเป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ส่วนรายก๋านเมื่อวี่เมื่อวันบ่าย 3 ก็มีจันทร์เถิงศุกร์ เว้นวันเสาร์วันติ๊ด เมื่อมาปะกั๋นแล้ว ก็ขอเจิญญาติโยมต้านตังหลายได้ไหว้พระเหียก่อน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน ไหว้พระแล้วก็ฮับปอน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นั่งต๋ามใจ๋ของใผของมัน จะนั่งฟังกา นอนฟังกา ก็เอาความสะดวกสบายของต้านตังหลายว่า ต่อไปนี้ก็เจิญฮับปอน นอนไหว้ก็ได้แม่อุ๊ยป้ออุ๊ยเน่อ นอนไหว้ก็ได้ บ่เป๋นหยัง ตื่นแต่ว่าบ่ลุกเตื้อก็บ่เป๋นหยัง เอาวิทยุไว้ข้างเตียง ไว้หัวเตียง นอนฟัง ใค่หลับก็หลับไป บ่เป๋นหยังอะ ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระ ได้ฮับปอน สบายอกสบายใจ๋ดีแล้วบ่ โล่งอกโล่งใจ๋ดีแล้วเนาะ ได้ไหว้พระแล้ว สุขอกสุขใจ๋ ต๋อนนี้ไปก็มาฮับฟังธรรมะในเวลาอันสั้น ประมาณ 15 นาที เพราะกำเดียวนี้แหมประมาณสักตี 3 เกิ่งก็จะได้ฟังท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามต่อไป ญาติโยมต้านสาธุชนตังหลาย จะต๋าจีวิตบางครั้งก็พลิกผัน บางทีก็ตั้งตั๋วบ่ติด เนี่ย บางทีบางคนยังมีอาชีพทำมาค้าขายฮับจ้าง ฮับจ้างเป๋นรายวันรายเดือน บางคนก็เป๋นพนักงานบริษัท บางคนก็ทำงานกุ้มเป๋นวันเป๋นวัน วันดีคืนดี ถูกหวยมา ได้ 6 ล้าน ได้ 12 ล้าน ได้ 20 ล้าน เมื่อได้เงินมาก็เอาไปเข้าธนาคาร วางแผนเปื้อเอาเป๋นทุนระยะยาว เหลียวไปเหลียวมาก็ต้องมีคนดูแล คนเฝ้าผ่อรอบข้าง บางทีก็วางแผน เอาไปซื้อรถ เอาไปซื้อบ้าน ฝากธนาคาร ไปปะใส่โจคลาภก้อนโต บางทีถ้าว่าจัดก๋านอย่างดี มีหลักมีเก๋ณฑ์ ก็จะเป๋นคนตี้มีความสุขอยู่ ถ้าว่าจัดก๋านดี แต่บางทีก็บ่เป๋นอย่างอั้น เพราะทันทีตี้ข่าวออกไป ดังไปทั่วประเทศ หมู่ญาติ ญาติตี้ ญาติตึงตังปี้น้องตี้ฮู้จักกั๋น บางทีบ่ใจ้ญาติก็อ้างเป๋นญาติก็มารุมล้อม ขอเงิน บางคนก็ได้ไป 3-4 หมื่น บ่ปอ เอาไป 5-6 หมื่น บางคนก็ได้ไปเป๋นแสน แต่หลายคนนี่ก็บ่ปอใจ๋ หาว่าได้น้อย ว่าหื้อกั๋น ผิดกั๋น เถียงกั๋น หนักเข้าไป บางทีเถิงขั้นจะต้องขู่ฆ่ากั๋น เอาไปเอามาก็ครอบครัวแตกแยกไปก็มี บางทีคนตี้ถูกลอตเตอรี่นั้นก็กึ๊ดจะทำร้ายตั๋วเองนะ อันเนี้ยญาติโยม บางทีก็ชีวิตจริงก็จะเป๋นอย่างอี้ ก๋านได้โจคลาภก้อนโต ก็บ่ใจ้จะโจคดีเสมอไป ใผว่าได้เงินหลายล้านหลายสิบล้าน ชีวิตจะมีความสุข แต่ก็หาบ่ได้ บางครั้งก็กลับหื้อตุ๊กข์กว่าเดิม ก็บ่ใจ้เป๋นกำอู้ของคนเดียวนะ ตี้ว่า ฮับจ้างไปวันๆ ยังจะมีความสุขไปกว่า บางทีก็ฮู้สึกบ่ปอใจ๋กับจีวิตก๋านจะต้องมาตุ๊กข์ยาก โจคลาภมาได้เป๋นเศรษฐีเงินล้าน แต่เอาแต๊ๆ แล้วก็ปบว่าจีวิตก๋านฮับจ้างไปวันๆ มีความสุขกว่า อันนี้ก็ได้ปะความจริงของจีวิต ญาติโยมต้านตังหลาย คนเฮา ศรัทธาญาติโยม จะหันคุณค่าของสิ่งใด ก็ต่อเมื่อสูญเสียสิ่งนั้นไปแล้ว ต๋อนตี้สิ่งนั้นยังอยู่กับเฮา เฮาก็บ่ได้สนใจ๋ใยดี จีวิตตี้อิสระ บ่มีอันตราย บ่มีความกังวลใจ๋ คบกั๋นด้วยน้ำใจ๋ยิ่งกว่าผลประโยชน์ จีวิตมีความสุขนักกว่า แต่คนเฮาจะกึ๊ดได้ก็ต่อเมื่อทุกสิ่งอย่างเหล่านั้นก๋ายเป๋นอดีตไปแล้ว คนตี้ทำงานเป๋นผู้ช่วย เป๋นรอง ก็มากุ้มใจ๋ เมื่อใดจะได้เลื่อนขั้น เมื่อใดจะได้เป๋นผู้จัดก๋าน เมื่อใดจะได้เป๋นผู้อำนวยก๋าน บางทีก็กุ้มใจ๋กับเรื่องนี้ เลยมีเวลาหื้อกั๋น มีเวลาหื้อลูกๆ บ่มีเวลาหื้อภรรยา บ่มีเวลาหื้อสามี บ่มีเวลาหื้อลูก วันๆ ก็กุ้มใจ๋ ทำงานมาหลายปี๋ เจ้านายบ่หันความดี แล้ววันนึ่ง บางทีก็มีเรื่องตี้บ่คาดฝันเกิดขึ้น เฮาก็อาจจะสูญเสียคนฮักไป บ่ว่าจะเป๋นลูก บ่ว่าจะเป๋นสามีภรรยา คนใดคนนึ่งจากไป โดยบ่มีวันกลับมา บางทีก็อุบัติเหตุฉุกเฉิน ก็มาเสียอกเสียใจ๋ เถิงต๋อนนี้ก็มากึ๊ดว่า เออ เมื่อต๋อนมีชีวิตอยู่ ก็นับว่าเป๋นช่วงเวลาตี้ดีตี้สุด เป๋นช่วงตี้เฮาน่าจะมีความสุขตี้สุด แต่เมื่อมานึกได้ต๋อนนี้ก็สายไปเหียแล้ว บ่ได้อยู่ตวยกั๋นเหียแล้ว จากกั๋นไปชั่วนิรันดร์เหียแล้ว ต๋อนอยู่นี่ก็บ่ได้มีคุณค่า บ่ได้กึ๊ดเถิงว่าความสุขขณะตี้มีชีวิตอยู่ตวยกั๋น ต่อหื้อจากกั๋นไปแล้วก็มาเสียอกเสียใจ๋ ศรัทธาญาติโยม เฮาต้องมาชื่นชมหาความสุขหมู่นี้ขณะตี้มีอยู่ ขณะตี้ยังอยู่กับเฮา ตี้จริงก็ยังมีแหมหลายอย่าง ตี้รอจากก๋านผ่อก๋านชื่นชมของเฮา ขอเพียงแต่เฮาใส่ใจ๋เต้าอั้น ปัญหาก็คือเฮาบ่ล่ำตี้จะใส่ใจ๋ บางทีก็ไปจดจ่ออยู่กับสิ่งอื่นตี้นอกตั๋วเฮา ยังอยู่แหมไก๋ เฮาบ่ได้อยู่กับปัจจุบัน เฮาบ่ได้อยู่กับบ่าเดี่ยวนี้ เฮาอยู่กับแถมชั่วโมงไปตังหน้า เฮาอยู่กับแถมวันพูก เฮาอยู่กับแถมเดือนหน้า เฮาบ่ได้วางใจ๋อยู่กับปัจจุบันขณะ ก๋านเฮาวางใจ๋อยู่กับปัจจุบันขณะเนี่ย มันก็ทำหื้อเฮามีความสุขอยู่ แต่ถ้าเฮาวางใจ๋ไปอยู่กับสิ่งตี้ยังมาบ่เถิง ก็ว่ากังวลกับสิ่งตี้ผ่านไปแล้ว ก็จะเยียะหื้อเฮาเป๋นตุ๊กข์ได้ง่าย เพราะตุ๊กข์ ตุ๊กข์เพราะสิ่งตี้อยากมีอยากได้ ยังสิ่งตี้ยังมาบ่เถิง ขณะเดียวกั๋นก็ตุ๊กอกตุ๊กใจ๋กับสิ่งตี้ผ่านไปแล้ว ญาติโยมลองสำรวจผ่อว่าชีวิตเฮาต๋อนนี้ มีอะหยังพ่องตี้เฮาน่าจะมาชื่นชมยินดี ถ้าเฮายังนึกบ่ออก ก็ขอหื้อเฮาไล่เรียงผ่อว่าสิ่งตี้เฮามีอยู่ต๋อนนี้ อะหยังพ่องตี้เฮาต้องสูญเสียไป เยียะหื้อเฮาได้ตุ๊กข์ เยียะหื้อเฮาได้เศร้า เยียะหื้อเฮาย่ำแย่ เถิงต๋อนนี้เฮาจะปะว่า โอ้ มีนัก ตึงรูปธรรม นามธรรม อย่างสุขภาพเฮา โอ้ เฮาโจคดีแล้วลู เฮามีสุขภาพมาอย่างเอี้ย อวัยวะของเฮาครบถ้วน 32 ญาติปี้น้องของเฮาก็ดี ลูกเต้าเฮาก็ดี คนฮักมิตรสหาย ตลอดจ๋นเถิงวิชาความฮู้ เฮาก็กิ๋นอิ่มนอนอุ่น อาชีพก๋านงาน เฮามีเวลาหื้อตั๋วเอง มีเวลาหื้อคนในครอบครัว นะ แม้แต่เข้าของเครื่องใจ๊ เฮาก็เหลียวผ่อรอบตั๋ว เฮาก็บ่ได้นอนปื้นขัว เฮาก็บ่ได้นอนใก้ก๋องขยะ เฮาก็บ่ได้นอนเหี้ยนอนหาย เฮาก็มีตี้ดิน เฮาก็มีบ้านมีจอง เฮาก็ลองนึกผ่อกะ ต๋อนนี้เฮาอาจจะบ่หันคุณค่า บางทีก็ใค่ได้อันใหม่ตี้ดีกว่า บ้านหลังนี้มันเก่า เฮาใค่ได้บ้านใหม่ เฮาก็กึ๊ดไป บางทีก็เป๋นตุ๊กข์ เฮาบ่ได้นอนตากแดดตากฝนดู อันนี้เฮานอนดึก ว่า ถ้าว่ามีใผมาจี้มาปล้นไปเหียแล้ว ครัวเข้าของหมู่นี้เกิดมีอุบัติเหตุอันใดอันนึ่ง เฮาจะฮู้สึกอย่างใด เฮาก็กึ๊ดไปกึ๊ดมา เฮาจะต้องชื่นชมอยู่กับปัจจุบันขณะ เฮาฮู้จักชื่นชมสิ่งต่างๆ ตี้มีอยู่ เถิงวันนี้เฮาก็มีความสุขอยู่แล้ว ตุ๊กตั๋วอี้ มันจะไปมีปัญหาอะหยัง คนอื่นตุ๊กเหลือเฮามีนัก ความสุขตี้บ่ใจ้จะต้องไปเหม่อลอยกับอนาคตตี้ยังมาบ่เถิง เฮาบ่ต้องรอหื้อถูกรางวัลตี้นึ่งก็ได้ ลูกเต้าเข้าปั้นเฮาอยู่ถ้อยฟังกำ เนาะ ครอบครัวเฮาอบอุ่น เนี่ย อันนี้ก็เป๋นความสุขอยู่แล้ว เนาะ สามีเลิกดื่มสุรา ภรรยาเลิกเล่นไพ่เล่นก๋านพนัน ก็ยังโจคดี ลูกเต้าเข้าปั้นบ่ติดยา บ่เอี่ยวสำมะเลเทเมา บ่เที่ยวเตร่ อันนี้ก็ถือว่าโจคดีกว่าใผหลายคนเนาะ เฮาต้องชื่นชมสิ่งหมู่นี้ตี้เฮามีอยู่นี่ก่ะ รวมเถิงสิ่งตี้อยู่รอบตั๋วเฮา ถ้าเฮาชื่นชมสิ่งหมู่นี้ก็จะจ้วยหื้อเฮาเนี่ย เป๋นคนตี้มีความสุข แม้สิ่งดีๆ เพียงเล็กๆ น้อยๆ ก็สามารถบันดาลความสุขหื้อเฮาได้ ปัญหาของคนเฮาตึงวันนี้ก็คือ ไปตี้ไหนก็บ่นว่าตุ๊กข์ มีความตุ๊กข์ นะ ศรัทธาญาติโยม นะ อันนี้เฮาจะจดจ๋ำคนตี้ตำหนิติเตียนเฮาดีกว่าคนตี้ชื่นชมเฮาเนาะ ญาติโยมว่าแม่นก็ว่าบ่แม่น คนตี้เปิ้นชื่นชมเฮา บางทีเฮาก็จ๋ำเปิ้นได้บ่เมิน แต่คนตี้มาตำหนิเฮาเนี่ย จ๋ำเมิน เนี่ย จ๋ำหน้า เพราะมาทำหื้อเฮาเจ็บใจ๋อะ ใผตี้เอาเปรียบเฮา เฮาก็จ๋ำได้แม่นกว่าคนตี้เอื้อเฟื้อเฮา คนตี้เมตต๋าเฮา คนตี้จังเฮา ก็ประทับอยู่ในใจ๋ของเฮาได้เมินกว่าคนตี้เปิ้นฮักเฮา เนี่ย ช่วงเวลาตี้มีความสุขก๋ายสบายใจ๋ บ่แจ่มชัดในความทรงจ๋ำ เต้ากับช่วงเวลาตี้เฮามีความตุ๊กข์ทรมานเจ็บป่วย เวลาได้เงินจะมีความสุขบ่เต้ากับเวลาเสียเงิน ต๋อนตี้เฮาตุ๊กข์ นะ แม้มีเงินจ๋ำนวนเต้ากั๋น เนาะ เฮามีเงินจ๋ำนวนเต้าอี้ ปันอี้เนาะ ก็มีความสุขได้เฉพาะในช่วงเวลา แต่เวลาเฮาเสี้ยงไปปันเนี่ย โอ้ ญาติโยม มีความตุ๊กข์แต๊เน่อ เป๋นเพราะว่าเฮาเนี่ยเก็บความตุ๊กข์ไว้ เฮากึ๊ดว่าสิ่งนั้นเป๋นลบ เนี่ย เฮาก็ต้องพิจารณาแถมใหม่ ศรัทธาญาติโยม เอามาจัดแถวจัดแนวแถมใหม่ นะ ถ้าเฮาใค่หื้อชีวิตมีความสุข นอกจากเฮาทำความดีแล้ว เฮาต้องฝึกใจ๋ หื้อชื่นชมสิ่งดีๆ ตี้เฮามีอยู่ นะ ศรัทธาญาติโยม บ่มีใผได้เงินมาหมื่นมาปันมาแสนมาล้านได้มาบ่ดาย นะ ก็จะต้องเสียไปพ่อง บางทีได้มาด้วยโจคลาภก็ต้องเสียความฮู้สึกไป เสียญาติไป อันนี้ เฮาใค่ได้อะหยัง เฮาต้องถามตั๋วเก่าว่า มีอะหยังพ่อง ตี้อาจจะต้องเสียไปเปื้อจะแลกกับสิ่งตี้จะได้มา เฮาพร้อมแล้วกา ตี้จะเสียสิ่งหมู่นั้น